안녕하십니까 유치님 여러분. 뉴질랜드는 새해의 천국입니다. 뉴질랜드는 뱀이 없기 때문에 새해 천적이 없다고 합니다. 그래서 새들이 어느 곳이나 주인공이 되어 훨훨 날아다닙니다. 앉아서 빵을 먹다 보면 새가 다가와 즐겁게 쳐다보는 경험을 많이 할 수 있습니다. 공원에 새들도 가득합니다. 공원에서는 새들과 사람들이 하나가 되어 아들은 여기에서도 즐거운 그림을 그리고 있습니다. 새의 그림을 그리고 있습니다. 산 속에서 지저귀는 새의 모습을 보고 있습니다. 새가 정말 활기찬 얼굴로 보고 있네요. 새가 훨훨 날아오르는 모습을 보면 자유와 평화가 느껴진답니다. 산을 누비는 새가 정말 즐거운 상상으로 하고 있습니다. 물새를 보고 계십니다. 바다에 가면 이렇게 하얀 물새들이 떼지어서 날아가는 모습을 장관으로 볼 수 있네요. 훨훨 날아오르는 모습이 저도 같이 날고 싶은 생각을 들게 합니다. 해안선을 따라 드나드는 새는 활기찬 날갯짓으로 훨훨 날고 있습니다. 공원에도 새가 보이시지요. 우리가 좋아하는 중국 마트가 보입니다. 굉장히 과일이 싸고 좋습니다. 새들이 훨훨 잘 날, 사람을 무서워하지도 않고 이렇게 쳐다보고 있네요. 새들이 쫑쫑 걸음으로 걷고 있습니다. 저희가 좋아하는 카페의 자리에 앉아 있으면 저렇게 쪼잘쪼잘 새들이 날아온답니다. 저 새를 보고 있으면 힐링이 돼요. 저 자리가 제가 참 좋아하는 카페의 자리랍니다. 이곳에 있다 보면 많은 새들이 와서 저희를 반긴답니다. 여러분들도 이곳에 오시면 카페에 앉아있는 새들과 함께 같이 하시면 참 좋겠습니다. 사람을 무서워하지 않는 새들이에요. 이곳의 사람들은 자기를 키위라고 한답니다. 키위는 이 나라의 전통적인 새로서 날지 않는 새입니다. 그만큼 평안하고 안정됐다는 것을 뜻합니다. 나비도 만날 수 있었어요. 나비가 참 아름다웠답니다. 나비를 만났어요. 주황 색깔의 형형색색의 나비가 저를 보고 무서웠는지 날아가지도 않고 촬영하는 나는 저렇게 날개를 펴고 있었답니다. 그래서 조금은 미안한 생각이 들기도 했었어요. 초록색 잔디 위에 주황색이 정말 어우러진 하모니를 펼치고 있네요.
나비를 만났을 때 귀인을 만난 느낌이 들었어요. 자연을 관찰하는 생활이 참 즐겁답니다. 자연은 정말 좋은 친구입니다. 날아갈까 조심조심 하는데도 열심히 날아가지 않는 거 보면 참 사람을 두려워하지 않는 듯 합니다. 새들이 날아가는 모습이 참 좋지요. 무리를 지은 새들을 관찰하고 있다 보면 참 인간과 닮았다는 느낌을 참 많이 갖습니다. 서로 싸우기도 하고 서로 울기도 하고 불러서 같이 음식을 먹기도 하고 새들의 처량한 모습을 보고 있으면 도저히 빵 조가리를 낱낱어 줄 수 없답니다. 아들은 이곳에서 즐거운 새들과 놀면서 같이 잘 지내고 있답니다. 아이들 놀이터 옆에 있는 새들이 참 정겹지요. 아이들은 열심히 놀이터를 하고 있습니다. 끊임없는 날갯짓을 보면 살아있는 생동감을 느낍니다. 저도 같이 열심히 살아야 할 것 같은 생각이 들어요. 갱년기가 돼서 우울할 때면 새들의 끊임없는 날갯짓을 보면서 같이 감동을 받기도 합니다. 공사장 주위에 날아들어온 새들입니다. 전기집 위에 새들이 갑자기 눈에 들어왔어요. 우리 60년대 어린 시절에 전기줄 위에 앉아있는 새처럼 전기줄에 저렇게 안정되게 앉아있는 모습이 참 신기했어요.